아나운서 아나운서 서예슬입니다. 서예슬입니다. 오늘의 소식을 알려드리겠습니다. 대구에서 큰 산불이 발생했습니다. 바람이 많이 불어 불이 잘 꺼지지 않고 있습니다. 나무와 동물들이 피해를 보고 있습니다. 산불이 나지 않도록 산에서 불을 항상 조심해야 합니다. 오늘의 날씨를 알려드리겠습니다. 신지양 캐스터 나와주시기 바랍니다. 지금까지 서예슬 아나운서였습니다. 고맙습니다. 안녕하십니까. 기상캐스터 신지한입니다. 4월 30일 수요일 오늘 아침 기온은 11도이며 맑은 날씨를 보이고 있습니다. 5월이 목요일 내일의 날씨는 구름이 많고 비가 내릴 것으로 예상됩니다. 최고 온도는 19도, 최저 온도는 12도를 예상하고 있습니다. 날씨로 인한 감기에 걸리지 않도록 조심하시기 바랍니다. 세계 평화를 위하는 하루 되시길 바랍니다. 지금까지 신지한 기상캐스터였습니다. 고맙습니다.